หมดหน้าหนาวแล้วก็เตรียมพร้อมออกเดินทางท่องเที่ยวกั๋น เริ่มแรกเฮาก็ต้องเปลี่ยนตะแกรงตังต้ายรถก่อน เพื่อบางครั้งเฮาก็จะต้องเอาของไปตวย มันจะได้สะดวกสบาย แล้วแหมอย่าง เวลาไปไหนมาไหน ส่วนใหญ่ก็จะใจ๊รถมอไซค์เป๋นหลัก บ่ว่าจะทำงานหรือไปแอ่ว ตะแกรงท้ายรถ เวลามีของก็จะได้ใส่ตรงตะแกรงได้ ตะแกรงตี้สั่งมาก็จะมีความแข็งแรงในระดับนึ่ง ถ้าของหนัก ของใหญ่ ตะกร้าหน้ารถก็ใส่บ่หมด ก็จ๋ำเป๋นจะต้องมามัดไว้ตรงตะแกรงท้ายรถ จ้วยได้อย่างนักเลย กึ๊ดจะเปลี่ยนเมินละ แต่หาร้านบ่ถูกใจ๋ แล้วราคาก็ค่อนข้างแปง ตั๋วนี้ได้มาคือคุ้มสุดๆ ราคาบ่แฮง มีความแข็งแรงระดับนึ่ง ต่อไปเวลาไปแอ่วก็หมดห่วง พร้อมออกเดินทางแล้วเจ้า